1. 사랑은 시간과 인내로 쌓여갑니다. 2. 당신이 있어 오늘 하루의 무게를 버팁니다. 3. 당신이 있어 삶의 고단함을 이겨냅니다. 4. 당신이 있어 삶의 고단함을 이겨냅니다. 만약 당신이 없었다면 5. 돈과 명예와 같은 5. 진부하고 사라질 것에 5. 의미를 두었을 것입니다. 5. 만약 당신이 없었다면 5. 주변의 시선과 평가와 같은 5. 공허하고 피상적인 것에 6. 집착했을 것입니다. 5. 하지만 저는 저는 사랑을 발견했습니다. 하지만 저는 당신을 만났습니다. 사랑은 흐르기도 하지만 사랑은 또한 천천히 쌓이기도 하는 거라서 그리고 그 사랑엔 기쁨과 행복이 쌓이기도 하지만 때론 슬픔과 원망의 상처가 쌓이기도 하는 거라서 하루하루 그 변화가 눈에 보이거나 느껴지지는 않지만 어느새 수북이 그리고 단단히 쌓여있음을 발견하는 거라서 가을 단풍꽃을 피운 고목처럼 시간의 상처마저 이해하고 품어서 아름다움으로 승화되는 거라서 그래서 사랑은 시간이 만들어낸 작품입니다. 사랑은 인내가 만들어낸 진주입니다. 사랑은 인내가 만들어진 것ども 아멘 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 구독과 좋아요로 응원 부탁드립니다. 구독은 무료입니다. 감사합니다.